우리 성주신 이렇게 잘 달래드렸으니까 우리 가해동 지키시는 우리 대비필론 선생님, 제이드님 앞으로 이 용인은의 땅, 이곳에서 굳건히 우리 한옥 지켜주시고 이 신령스러운 정기가 이곳에 모여있는데 이곳의 좋은 기운들 잘 살려나가주시기 바랍니다 두 분께 저희들이 감사하는 마음 전해드리는 뜻으로 우리 킬본 선생님이 지켜오신 이 땅에 대해서 저희들이 감사하는 마음을 전해드리는 뜻으로 시를 지었습니다 시를 지어서 제가 직봉 오하여 주립대 박찬흥 교수님이 한국 영시번역을 많이 하셨던 분이신데 특별히 오하여 주립대 박찬흥 교수님께서 영역을 해주셨습니다 그래서 제가 남송하면서 우리 남궁님께서 영어로 또 한번 조금 서툴지만 즐거운 이벤트가 될 겁니다 제목은 데이브드 킬본님 생일 노래 가해동 용해눈 데이브드 킬본 저 일본 연못으로 내린 하늘의 미소 그리며 돌고쳐 노래 따라 춤추던 나무 숲 호이호이 나라 서울 가해동 용해누에 내리셨더라 스마일링 에드 스카이 리플레이티드 인 나이 anticip과 Faculty of Japan dancing through the forest to the chanting of the stone Buddha landed on the dragon eye of 가해동 수업 현자들이 논현던 맹현 골짜기가 그대 오신에 반가워 한오백년 맹정승 필소리 다시 울리고 외로운 가해동 오동나무에 달빛 그윽한 밤이면 봉황새가 기설 내렸다네 이 한옥으로 오신 달은 천년의 전설을 빗살처럼 속삭이오 그대 영혼을 밝히던 밤이면 이 땅이 버려둔 생명태에 올린 차향이 이슬과 더불어 새벽 씻겨 눈뜨게 했다오 어느 날 불도저가 탱크보다 사납게 달려들고 왕관 쓴 자들 숫잔 마주친 왕회장래들 가해동 영혼을 허물어 유흥잔치 벌이려던 날 대이빗, 님은 육신을 던져 한쪽 눈이 아득했고 대이빗, 그대 피 멍든 사악이 병마에 쓰러져도 지킨 이 영혼은 가해동이오 가해동이오 오늘 그대 생일날 조선사람도 지키지 못한 현저의 골짜기에 그대가 진정 가해동 수호천사였음을 그래서 부끄러운 우리들 탄식모 노래로 이내의 뿌리를 지켜준 당신을 찬양합니다 여기 마지막 남은 가해동 무인도가 다시 용의 눈을 뜨고 허리 굽은 오동나무로 봉황새 나라와 가야금 풍류 울려줄 그날을 향해 till the last of 가해동 once again opens its dragon light and the phoenix returns to the polonia tree band at the waist to resound the 가야금 풍류 오늘 대이빗, 킬르곤 생일날처럼 가해동 창가 길이길이 전해지길 기도합니다 as today the birth of David Kirran may the song of 가해동 continue for many generations wow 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 wow